కషాయం తయారు చేయడానికి కావలసినవి తులసాకులు, మిరియాలు, సొంటి, అల్లం, నిమ్మకాయ, పసుపు, దాల్చిన చెక్క, లవంగాలు. ఇప్పుడు ఒక చిన్న రోల్ తీసుకొని ఆ రోటిలో 4 లవంగాలు వేసుకోవాలి. ఒక 1 స్పూన్ మిరియాలు వేసుకోవాలి. ఒక దాల్చిన చెక్క వేసుకోవాలి. ఇప్పుడు ఈ రోటిలో ఒక చిన్న శుంఠి ముక్క వేసుకోవాలి. తర్వాత రోట్లో వేసి దీన్ని పొడిగా చేసుకోవాలి. చూడండి, ఇలా పొడిగా చేసుకోవాలి. పొడిగా చేసుకున్నాక ఒక పాత్ర తీసుకొని ఒక పాత్రలో ఒక 5 గ్లాసుల వాటర్ యాడ్ చేసుకున్న తర్వాత అందులో ఇప్పుడు పొడి ప్రిపేర్ చేసి పెట్టుకుంది దాంట్లో వేసుకోవాలి. తర్వాత ఒక అల్లం ముక్క వేసి దాన్ని మంచిగా ఇలా రోల్లో వేసి కచ్చపక్క దంచుకోవాలి. తర్వాత ఈ అల్లం మిక్స్ చేసుకున్న దాన్ని అలా వాటర్లో మిక్స్ చేసుకోవాలి. ఇప్పుడు పసుపు 2 స్పూన్స్ ఆ వాటర్లో యాడ్ చేయాలి. పసుపు అనేది యాంటీబయాటిక్గా పనిచేస్తుంది. సో 2 స్పూన్స్ వేసుకోవాలి. తర్వాత ఒక 1 కప్పు తులసాకులు ఆ వాటర్లో యాడ్ చేయాలి. ఇలా యాడ్ చేసుకొని ఇలా కలుపుకున్న తర్వాత ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక 10 మినిట్స్ బాగా మరిగించాలి. ఇలా 10 మినిట్స్ మరిగించడం వల్ల ఆ తులసాకులకున్న రసం అవన్నీ కూడా ఆ వాటర్లో డిజాల్వ్ అయిపోతాయి. ఇలా 10 మినిట్స్ మరిగించాక స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు ఇవి చాలా ఎక్కువ వేడిగా ఉంటాయి కనుక తాగలేము. కనుక ఒక 2 మినిట్స్ చల్లగా అయ్యేంత వరకు వెయిట్ చేయాలి. అలా కొద్దిగా చల్లారాక ఒక జాలి తీసుకొని ఒక దాంట్లో ఇలా వడపోయాలి. ఇలా వడపోసి దాన్ని సపరేట్గా తీసేసుకోవాలి. ఇప్పుడు దీన్ని ఇలా గోరువెచ్చగా ఉన్నప్పుడే దీంట్లో కొద్దిగా నిమ్మరసం యాడ్ చేసుకోవాలి. నిమ్మరసంలో సి విటమిన్ ఉంటుంది కనుక ఇది చాలా మంచిది. ఇలా రోజు మార్నింగ్ పరిగడుపున 1 గ్లాసు, నైట్ 1 గ్లాసు, రోజు 2 సార్లు ఇలా తాగడం వల్ల రోగనిరోధక శక్తి పెరుగుతుంది. ఇలా రోగనిరోధక శక్తి మన శరీరంలో ఎక్కువగా ఉండడం వల్ల కరోనా వైరస్ అనేది మన శరీరాన్ని అటాక్ చేయకుండా ఉంటుంది. సో ఇలాంటి టైంలో ప్రతి ఒక్కరూ దీన్ని తాగడం అనేది చాలా మంచిది. పిల్లలకు ఇది డైరెక్ట్గా ఇస్తే చాలా ఘాటుగా ఉంటుంది కనుక తాగలేమంటారు. కనుక వాళ్ళకు కొద్దిగా బెల్లం యాడ్ చేసి ఇస్తే తీయగా ఉంటుంది కనుక కొద్దిగా ఎక్కువగా తాగుతారు. ఇలా ఈ కషాయం రోజుకు 2 సార్లు తాగడం వల్ల వైరస్ అనేది అటాక్ అవ్వదు అండ్ దగ్గు, జలుబు అనేవి ఏవి కూడా ఉండవు. ఇలాంటి టైంలో మీరు మీ కుటుంబం ఇది రోజు ఫాలో అవ్వండి. మీ ఆరోగ్యాన్ని మీరు కాపాడుకోండి. ఇంకా నా ఛానల్ నుండి
ఇలాంటి మరెన్నో అప్డేట్స్ మీకు రావాలంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ లైక్ అండ్ షేర్ మై వీడియో.